네, 여러분 안녕하세요. 단호입니다. 날씨 진짜 좋네요. 주말에 날씨가 너무 좋아서 어디로든 가야 된다 싶어가지고 지금 일단 어디든 가보고 있는데, 낮에는 덥네요. 이제는. 그리고 그 600알랄이 리콜을 받기 시작했죠. 굉장히 좋은 소식인데, 그 4월 5일부터 예약을 받는다고 해가지고 제가 4월 5일날 조금 늦은 감이 있지만 점심시간쯤에 제가 연락을 해봤어요. 예약을 해보려고. 근데 이미 예약이 다 찼다고 하더라고요. 4월 예약을 일단 다 받아가지고 말에 4월 29일인가 그때쯤에 다시 예약을 받는다고 하더라고요. 고객센터에 연락을 해봤는데 사실 고객센터가 아는 거는 그렇게 많지가 않아가지고 뭘 물어봤는데 별 반응이 없어. 4월 5일날 예약을 받는다고 했는데 선착순으로 이렇게 달마다 받는다 이런 얘기도 없었을 뿐더러 당연히 예약이 되는 줄 알고 그냥 전화를 했는데 4월분은 이미 예약이 됐습니다. 4월 말에 다시 5월 예약을 잡아 주십시오. 근데 그거를 어디에도 공지를 안 했잖아요. 지금 기다리는 사람이 얼마나 많은데 그렇게 예약을 받으면 결국에는 제가 알기로는 그 4월부터 7월까지인가 그 전문 인력이 투입되는 걸로 아는데, 그 이후부터는 딜러가 수리를 하고, 당연히 조금이라도 전문성이 있는 분들한테 정비를 받고 싶겠죠. 요새 뭐 혼다가 일하는 상황만 봐도 딜러점이 제대로 수리를 할 거라는 믿음이 이렇게 크지가 않단 말이죠. 여튼 4월 말에 다시 예약을 잡아야 되는데, 그런 점에 있어서 물어봤더니 죄송하다. 네, 저희도 그 부품이 언제 이렇게 부족하거나 부품이 어떻게 될지 모르니 그렇게 일단 나눠서 받고 있다 라고 안내를 받았어요. 리콜은 지금 몇백 대가 되는데 그게 물량이 부족한 게 말이 됩니까? 엔진 그 아세이가 살짝 빡이 치고 물론 리콜을 한다는 것 자체는 굉장히 축하할 일이고 감사합니다 할 수도 있죠. 근데 이 대처들이 항상 몇 퍼센트씩 아쉬우니까 왜 그럴까? 저는 그런 아쉬움이 조금 있었습니다. 리콜을 받으신 분이 계신지 모르겠지만 이제 슬슬 첫 리콜 받으신 분이 뭐 이런 게시글이나 커뮤니티에 올라오겠죠. 한번 그런 후기를 좀 봐야겠습니다. 제대로 수리를 하는지 어떤지. 잘 하겠죠. 사후에 생길 문제도 혼다가 고려를 하고 있을 것이라고 봐요. 리콜 받은 차량인데 누유가 있다든지 뭐 엔진이 뻗는다든지 그런 문제가 생기면 혼다도 또 골치가 아파질 거예요. 결국 뭐 리콜을 해준다는 거는 정말 고마운 일이지만 역시나 또 대응과 그 진행 방법이 조금은 아쉬움이 있다. 근데 요즘 모르겠어요. 약간 혼다가 저도 혼다 좋아합니다. 혼다 차 여러 대 타보고 지금 이 600알랄도 드림바이크였고 그래서 거의 신차로 데리고 온 거고. 근데 요즘 혼다가 왜 모르겠어요. 뭐 그쪽 내부에서도 이것저것 바쁘겠죠. 거기서도 격변이 일어나고 있는 중이니까. 그렇지만 어떤 행사를 한다든지 어떤 일을 했을 때 항상 문제가 항상 제기가 됐었던 것 같아요. 저도 뭐 업무를 하고 직장을
이렇게 생활도 하고 하는 사람이지만 뭐 이해를 아예 못하는 건 아닙니다. 근데 조금 더 여론이 여론인 만큼 지금 사실 혼다가 막 여론이 엄청나게 좋은 상황은 아니잖아요. 여기저기 지금 연달아 안 좋은 일이 터져서 그럴 때일수록 좀 더 신중하게 행사라든지 이벤트라든지 그런 거를 진행을 해야 되지 않을까 저는 생각이 듭니다. 뭔가 이벤트를 주최해 주신다든지 그런 거는 너무 고맙죠. 하지만 기왕이면 안 좋은 소리 안 나오게끔 하는 게 너무 좋잖아요. 아, 여기 벚꽃 이쁘다. 리콜 4월에 예약을 잡으신 분들은 모두 다 잘 수리 받으시길 바랍니다. 문제없이 수리되셨기도 바라고. 아직 날씨가 좋다고는 해도, 낮에는 엄청 좋다고 해도 일교차가 너무 큰 것 같더라고요. 그래서 밤에는 아직은 좀 무서워. 너무 추워. 시즌 열렸고 막 발이 다닌다고 그냥 열정으로 타시는 분들이 많더라고요. 그래서 보면은 막 다 감기 걸리고. 원래 시즌 열릴 때는 감기 한 번씩 걸리는 거예요. 그게 시즌 온이지. 벚꽃 봐라. 아주 이쁘다. 저도 뭐 가까운 동네에 벚꽃이 좀 많이 폈다는 곳에 갔다 와서 벚꽃도 구경하고. 이야, 벚꽃, 이야, 좋네. 좋아. 그 비가 온다고 해가지고 부랴부랴 갔다 온 거거든요. 근데 비가 왔는데도 불구하고 아직 벚꽃들이 말짱하게 있네요. 요번 벚꽃은 좀 짱짱한 것 같습니다. 근데 이럴 때 이제 목련, 벚꽃 이런 애들이 슬슬 질 시기에 꽃잎들이 도로나 길에 많이 떨어져 있거든요. 가을과 마찬가지로 꽃잎들 조심해야 됩니다. 까딱 잘못하면 꽃잎에 이제 미끌려가지고 사고가 날 수 있어요. 요새 일교차도 크니까 보면은 좀 바람막이나 이런 체온을 유지할 수 있는 얇은 옷들을 좀 잘 챙기시기 바라고. 꽃잎 많은 거 주의하시고요. 너무 들뜬 마음 너무나도 이해가 되지만 조금만 릴렉스하게 라이딩을 해주시기 바랍니다. 사건 사고가 너무 많아 진짜로. 나도 빨리 리콜 받고 싶다. 빨리 리콜 받아서 다시 길들이기를 해야겠지? 귀찮은데. 그래도 엔진이 새거가 되니까 게이득. 그럼 여러분, 저는 카페에 거의 다 도착해서 여기까지 영상을 찍도록 하겠습니다. 그럼 안녕.